హాయ్ అండి, వెల్కమ్ టు సుమాశ్రీ క్రియేషన్స్. ఈరోజు మనము చూడబోయే రెసిపీ వచ్చి వాము చారు అండి. నాన్ వెజ్ చేసుకున్నప్పుడు ఇది చేసుకోవచ్చండి. ఇప్పుడు ఈ వాము చారు రెడీ చేసుకోవడానికి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాము. వాము చారుకి కావాల్సిన ఇంగ్రీడియంట్స్ అండి: చింతపండు ఒక నిమ్మకాయ సైజ్ అంతా, జీలకర్ర 1/2 స్పూను, పసుపు 1/2 స్పూను, కొత్తిమీర కొద్దిగా, కరివేపాకు 3 రెమ్మలు, వెల్లుల్లిపాయలు 10 రెమ్మలు, వాము 2 టీ స్పూన్లు, సాల్ట్ తగినంత, ఉల్లిపాయ ఒక పెద్ద సైజు ఉల్లిపాయ ఒకటి, అలాగే 2 పచ్చిమిరపకాయలు. తాలింపు పెట్టుకోవడానికి సాయిపప్పు, ఆవాలు, ఎండుమిరపకాయలు. ఇప్పుడు ఎలా చేయాలో చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని అందులోకి మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, పచ్చిమిరపకాయలు ఇందులోకి వేసేసుకోండి. అలాగే చింతపండు కొంచెం వాటర్ తీసుకొని అందులోకి ఇట్లా నానపెట్టేసుకోండి. ఒక 10 మినిట్స్ నానపెట్టుకోండి. ఇప్పుడు మనం తీసుకున్న బౌల్లో ముందుగా ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేసుకున్నాం కదా, అలాగే కరివేపాకు ఇవి కాడలతో సహా వేసేసుకోండి. అలాగే కొత్తిమీర ఇది ఇలాగా కొంచెంగా తుంపి ఇలా వేసుకోండి. ఇందులోకి కొంచెం సాల్ట్, అలాగే పసుపు. ఇప్పుడు చింతపండు నీళ్ళు కూడా ఇందులోకి పోసుకుందాం. అలాగే ఇంకో 2 గ్లాసెస్ వాటర్ పోసుకోండి. పులుపు చెక్ చేసుకుంటూ ఉండండి. ఇప్పుడు ఇది మనం వేసిన ఇవంతా కూడా ఒకసారి చేతితోటి ఇలాగా నలుపుకోండి. మీరు పులుపు, ఉప్పు ఇవి 2 కొంచెం చెక్ చేసుకోండి. మీకు పులుపు ఎక్కువగా ఉంది అనుకుంటే ఇంకొంచెం వాటర్ అనేది యాడ్ చేసుకోండి. ఒక 2 మినిట్స్ ఇలాగా కలపండి. ఇప్పుడు దీన్ని మనము స్టవ్ ఆన్ చేసుకొని లో ఫ్లేమ్లో ఒక 2-3 మంటలు వచ్చేంత వరకు, పొంగులు వచ్చేంత వరకు ఉడికించుకుందాము. ఇది ఉడికేలోగా మనము ఒక మిక్సీ జార్ తీసుకునేసి వాము, వెల్లుల్లిపాయలు ఇవి 2 మనం బరగ్గా మిక్సీ పట్టుకుందాము. ఇదిగోండి ఇలాగా రోల్ బాయిలింగ్ అవుతుంది కదా, ఇలా అయినప్పుడు ఒక 2 మినిట్స్ పెట్టి తర్వాత మనము వాము ఇంకా వెల్లుల్లిపాయ పేస్ట్ చేసుకున్నాం. ఇలాగా పేస్ట్ అంటే ఇలాగా కొంచెం బరగ్గా ఇలాగా చేసుకున్నాం అనమాట. మిక్సీ వేసుకున్నాము. ఇప్పుడు ఇలాగా తెల్లుతూ ఉన్నప్పుడు మనము ఇది కూడా దీంట్లో వేసేసి ఒక 2 మినిట్స్ మళ్ళీ మరగనివ్వాలండి. ఇది 2 మినిట్స్ కన్నా ఎక్కువ కనుక బాయిల్ అయితే ఆ వామ్ అనేది చేదు వచ్చేస్తుందండి. అందుకనేసి ఒక 2 మినిట్స్ ఇలాగా పొంగు రాగానే ఆపేసుకుందాము. తాలింపు పెట్టుకుందాము. సపరేట్ దీంట్లో మనం తాలింపు పెట్టుకొని ఇందులోకి మిక్స్ చేసుకుందాం. ఒక 1 స్పూన్ ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ కొంచెం హీట్ ఎక్కాక ముందుగా తీసుకున్న ఆవాలు, సాయిపప్పు, జీలకర్ర ఇంకా ఎండుమిరపకాయలు ఇవన్నీ కూడా ఇప్పుడు మనము ఈ నూనెలోకి వేసేసుకున్నాము. అలాగే ఇంగువ కొంచెం వేసుకుంటున్నామండి. ఎండుమిరపకాయలు కొంచెం వేగాక మనము ఆ వామ్ చారులోకి, మనం ముందుగా రెడీ చేసి పెట్టుకున్న వామ్ చారులోకి ఇది మిక్స్ చేసేసుకుందాం. ఇప్పుడు ఇందులోకి మనము మిక్స్ చేసేసుకున్నామండి తాలింపు పెట్టుకున్నది. అంతే అండి, సింపుల్గా మనము 10 మినిట్స్లో ఈ వామ్ చారు అనేది మనము రెడీ చేసేసుకోవచ్చు. ఈ వామ్ చారు అనేది మనము ఎప్పుడైనా పిల్లలకి జ్వరం వచ్చినప్పుడు కానీ, జలుబు, దగ్గు ఇలాంటివి ఉన్నప్పుడు పిల్లలకే కాదండి మనకైనా ఈ వాము చారు అనేది చేసుకొని తింటే గొంతుకిగా అనిపిస్తుంది. ఓకే అండి, వాము చారు రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.